Πάτερ, για πέ εκείνο που λέει, επροπάνανε οι δύο απέσ' σο δάσος. Άμον εμάς. Άμον εμάς. Επροπάνανε δύο νομάτ' απέσ' σο δάσος. Και όπως επέγ'νανε, βρε, κλώσταν απ' αδά, κλώσταν απ' εκεί, χάσαν τη στράταν. Βρε, πολεμούν να βρήκουν τη στράταν, τα μονοπάτια, τίποτα. Αγκά, ζερβέα δεξιά, τίποτα. Από κάποτε εβράδυνε. Ατείν' που αραεύουνε, τα ποθάρια σο λαιμόν επείνασαν. Ο ένας έτον και πολλά γουλέας, γουλέας. Από κάποτε όπως πάνε, ελέπουν έναν σπίτ'. Φώταζε. Λέει: «Α, κουμπάρε, εσώθαμε, μαλάκα, εσώθαμε, θα φάτε μας, κουμπάρε». Αλλά τώρα, ρε, μη πάμε και απέσ' και τρως τα φαΐα του, ρε, εσύ γουλέας, πατείς και τρως και. Μόλις θα πατώ το ποδάρι σ', λέει, τάκ, θα γκρικάς και θα αφήνεις το χουλιάρ'. Εντάξει, εντάξει. Άρα πήρε, τ' έκανε την πόρταν, λέει: «Σας παρακαλούμε», λέει, «σας παρακαλούμε. Χάθαμε απέσ' σο δάσος και αραεύομε να βρήκουμε τη στράταν και πορούμε και βραδιάσταμε, θα τρώνε μας τα λυκούδια». Ντο να... Λέει: «Εγώ θα μονάζω σας, θα φάζω σας, μη στεναχωρεύκεστε. Αύριο με το καλόν, θα δείκω σας και τη στράταν να φεύετε». Καλά, καλά. Ντο φαΐν έχετε; Φασολάδα. Φασολάδα. Φέρ' η οικοδέσποινα τη φασολάδα που λες. Εκάτσαν να τρώνε, ο γουλέας παίρ' το χουλιάρ'. Η κάτα επροπάνεν αφκά σο τραπέζ'. Όπως επροπάνεν η κάτα, επάτησεν το ποδάρ' ατ'. Ατός μόλις επήρε το χουλιάρ' να τρώει, εφέκεν ατο και κάτω το χουλιάρ'. Λέει ατον ο κουμπάρος ατ', λέει ατον: «Κουμπάρε, φά». «Χόρτασα, μωρέ. Μόνο που είδα τα, 'κ' θέλω». «Φά», λέει ατον, «αχ, 'κ' θέλω, μωρέ, χάσον ατα τώρα». Που λες, έφαγαν οι άλλοι, εκείνος ο γουλέας, μακρύ καημένη κοιλία, γουρ, γουρ. Άρα επερίσσεψεν και ολίγον φασολάδαν, επήγαινε σ' εκείνα την οικοδέσποινα σο ψυγείον. Είδεν ατο ο γουλέας, πάνε να κοιμούνταν, πού να κοιμάται ο γουλέας τώρα, από θάλασσα σο λιμόν. Λέει: «Ούτε άσκη είναι, θα πάω παίρω τη φασολάδαν να πάω σο ψυγείον». Πάει που λες, τσικ, τσικ, τσικ. Πάει, παίρ' τη φασολάδαν, κρύο, κρύον εκείνο. Τρώει ατο, πατεί και τρώει ατο, παγωμένον, αλλά εκείνος πεινά, τρώει, τρώει. Εφέκεν και ολίγον, ενούντσεν το φίλον ατ', λέει: «Ας πάω δίω και το φίλο μ' ολίγον», που να επείναζε και εκείνος. Απέσ' ση σκοτίαν ατώρα πάει, τιδέν 'κ' ελέπ'. Εμπαίν' απέσ' σο δωμάτιον, αντί να πάει σο κεφάλ' ατ' να φάζει ατον, επήγε σον κώλον ατ'. Εκείνο όπως έτον κρύον, επάγωσεν ο κώλος ατ', εφούτηξεν. Λέει ατον ατός: «Μη φυσάς ατο, κουμπάρε, κρύον έν', μη φυσάς. Μη φυσάς ατο».